짜장면이 달달하니 맛이 좋아요 어 할아버지? 아니야 너 먹어 너 엄마 여기 있어 음 엄마 줄거야? 알았어 달달한 입 맛있을거야 와우 다 먹어보는 게 많네 귀여워 코에다가 좀 밥 먹러 할아버지 또 준다는데? 할아버지 아 뭐야 아 그거 너무 싫거 같아 시초 맛 강하잖아 괜찮아? 탕수육 소스지? 소스 먹네? 시초 맛이 이렇게 강한데 먹네? 나 뭐 줬어 다행히 먹어야지. 음물은 엄청 큰데. 그가 차릴 때 갖고. 따라한다. 할머니 할머니 이렇게 했어. 어떡해. 할머니 계속 따라해. 너 너무 웃겨. 어떡해. 저 그대로 따라해야지. 그럼 그게 저러고 있어. 계속 웃어. 웃겨 죽겠네. 지은이 웃어. 지은이 웃어. 눈웃음. 눈웃음. 할아버지 줄 거야. 만두 먹었어. 만두도 잘 씹어 먹어. 너무 좋네. 맛있다. 계속 줘요. 할아버지랑 떨어지지 않을 테다. 안돼. 할아버지랑 떨어지지 않을 테다. 귀여워. 낚시 가요. 아빠네. 제가 이거. 하하하하. 야. 너무 힘든다. 표정 봐. 진지하다. 낚시를. 머리가 신난다. 낚시를. 낚시를. 심을 이렇게 많이. 낚시를. 낚시를.